ᱦᱤᱡᱩᱜ ᱦᱩᱭᱮᱱ ᱛᱤᱧᱟ, ᱦᱮᱡ ᱦᱩᱭᱮᱱ ᱛᱤᱧᱟ᱾ ᱞᱟᱦᱟᱛᱮ ᱵᱚᱠᱛᱚᱵᱵᱚ ᱦᱩᱭᱱᱟ, ᱢᱮᱱᱠᱷᱟᱱ ᱱᱚᱣᱟ ᱵᱚᱠᱛᱚᱵᱵᱚ ᱫᱚ ᱢᱤᱫᱴᱮᱱ ᱠᱷᱚᱵᱚᱨ ᱟᱯᱮ ᱴᱷᱮᱱ ᱤᱧ ᱞᱟᱹᱭ ᱟᱯᱮᱭᱟ᱾ ᱛᱤᱦᱤᱧ ᱢᱤᱫᱴᱮᱱ ᱠᱷᱚᱵᱚᱨ ᱠᱟᱜᱚᱡᱽ ᱨᱮ ᱯᱨᱚᱠᱟᱥ ᱞᱮᱱᱟ ᱥᱮ ᱩᱰᱩᱝ ᱞᱮᱱᱟ᱾ ᱱᱚᱣᱟ ᱫᱚ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ ᱮᱭ ᱥᱚᱢᱚᱭ ᱯᱚᱛᱨᱤᱠᱟ, ᱠᱳᱞᱠᱟᱛᱟ ᱠᱷᱚᱱ ᱠᱷᱚᱵᱚᱨ ᱠᱚᱨᱟᱣ ᱞᱮᱫᱟ ᱠᱚ ᱡᱮ ᱱᱚᱣᱟ ᱢᱤᱴᱤᱝ ᱵᱟᱝᱢᱟ ᱵᱤᱡᱮᱯᱤ ᱢᱳᱨᱪᱟ, ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱢᱳᱨᱪᱟᱣᱟᱜ ᱢᱤᱴᱤᱝ ᱠᱟᱱᱟ᱾ ᱢᱤᱫᱴᱮᱱ ᱠᱟᱹᱴᱤᱡ ᱯᱟᱨᱟ ᱞᱟᱭᱤᱱ ᱠᱚ ᱢᱮᱱᱥᱮᱱ ᱞᱮᱫᱟ᱾ ᱢᱮᱱᱠᱷᱟᱱ ᱟᱯᱮ ᱡᱟᱦᱟᱸᱭ ᱫᱤᱥᱚᱢ ᱦᱚᱲ ᱯᱮ ᱡᱟᱨᱣᱟ ᱟᱠᱟᱱᱟ, ᱧᱮᱞ ᱠᱮᱫᱟ ᱯᱮ ᱱᱚᱣᱟ ᱵᱤᱡᱮᱯᱤ ᱠᱟᱱᱟ ᱥᱮ ᱚᱠᱟ ᱠᱟᱱᱟ, ᱥᱟᱱᱟᱢ ᱦᱚᱲ ᱟᱯᱮ ᱜᱮᱯᱮ ᱵᱩᱡᱽ ᱫᱟᱨᱟᱢ ᱠᱮᱫ ᱛᱟᱵᱚᱱᱟ᱾ ᱛᱚ ᱱᱚᱣᱟ ᱛᱮᱜᱤᱧ ᱢᱮᱱᱟ, ᱛᱮᱦᱮᱧ ᱢᱤᱰᱤᱭᱟ ᱣᱟᱞᱟ ᱦᱚᱸ ᱥᱟᱱᱟᱢ ᱠᱚ ᱡᱟᱦᱟᱸᱭ ᱢᱮᱱᱟᱜ ᱠᱚᱣᱟ, ᱩᱱᱠᱩ ᱠᱚᱦᱚᱸ ᱟᱵᱚ ᱵᱤᱨᱩᱫᱽ ᱨᱮ, ᱡᱮᱦᱮᱛᱩ ᱟᱵᱚᱣᱟᱜ ᱦᱚᱠ ᱤᱫᱤ ᱠᱟᱛᱮ ᱵᱚᱱ ᱞᱟᱹᱲᱦᱟᱹᱭ ᱠᱟᱱᱟ, ᱟᱵᱚᱣᱟᱜ ᱚᱫᱷᱤᱠᱟᱨ ᱤᱫᱤ ᱠᱟᱛᱮ ᱵᱚᱱ ᱞᱟᱹᱲᱦᱟᱹᱭ ᱠᱟᱱᱟ, ᱟᱵᱚᱣᱟᱜ ᱦᱚᱠ ᱤᱫᱤ ᱠᱟᱛᱮ ᱵᱚᱱ ᱨᱚᱲ ᱠᱟᱱᱟ, ᱱᱚᱣᱟ ᱤᱭᱟᱹᱛᱮ ᱫᱤᱠᱩ ᱯᱩᱥᱤ ᱡᱟᱦᱟᱸᱭ ᱢᱮᱱᱟᱜ ᱠᱚᱣᱟ ᱠᱳᱞᱠᱟᱛᱟ ᱨᱮ ᱮᱥᱤ ᱨᱩᱢ ᱨᱮ ᱫᱩᱲᱩᱵ ᱠᱟᱛᱮ ᱛᱮᱦᱮᱧ ᱮᱴᱟᱜ ᱮᱴᱟᱜ ᱵᱷᱩᱞ ᱠᱚ ᱠᱷᱚᱵᱚᱨ ᱠᱚ ᱯᱚᱨᱤᱵᱮᱥᱚᱱᱮᱫ ᱠᱟᱱ ᱛᱟᱵᱚᱱᱟ᱾ ᱛᱚ ᱚᱱᱟ ᱠᱚᱴᱷᱮᱱ ᱡᱟᱦᱟᱸᱭ ᱠᱚᱯᱮ ᱦᱮᱡ ᱠᱟᱱ ᱛᱟᱵᱚᱱᱟ ᱥᱮ ᱡᱟᱦᱟᱸᱭ ᱠᱚ ᱱᱚᱣᱟ ᱠᱷᱚᱵᱚᱨ ᱠᱟᱜᱚᱡᱽ ᱯᱮ ᱯᱟᱲᱦᱟᱣ ᱛᱟᱵᱚᱱᱟ, ᱠᱚᱠᱷᱚᱱᱳ ᱟᱞᱚᱯᱮ ᱵᱤᱵᱷᱨᱟᱱᱛᱚᱜᱼᱟ ᱡᱮ ᱱᱚᱣᱟ ᱫᱚ ᱵᱤᱡᱮᱯᱤᱣᱟᱜ ᱠᱟᱱᱟ᱾ ᱱᱚᱣᱟ ᱫᱚ ᱮᱠᱢᱟᱛᱨᱚ ᱟᱵᱚ ᱥᱟᱶᱛᱟᱞ ᱥᱚᱢᱟᱡᱟᱜ ᱥᱚᱝᱜᱚᱴᱷᱚᱱ ᱠᱟᱱᱟ, ᱡᱩᱢᱤᱫ ᱠᱟᱱᱟ, ᱡᱩᱢᱤᱫ ᱫᱟᱲᱮ ᱠᱟᱱᱟ᱾ ᱦᱚᱲ ᱥᱚᱢᱟᱡᱽ ᱨᱮᱱ ᱦᱚᱲ ᱦᱚᱯᱚᱱᱟᱜ, ᱟᱹᱫᱤᱵᱟᱹᱥᱤᱣᱟᱜ ᱢᱤᱫᱴᱮᱱ ᱡᱩᱢᱤᱫ ᱞᱮᱠᱟ ᱛᱮᱜᱮ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱜᱟᱶᱛᱟᱭ ᱛᱮᱭᱟᱨ ᱠᱟᱱᱟ ᱟᱨ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱜᱟᱶᱛᱟ ᱦᱚᱲ ᱥᱚᱢᱟᱡᱽ ᱞᱮᱠᱟ ᱛᱮᱜᱮᱭ ᱛᱟᱦᱮᱱᱟ᱾ তো যাই হোক, জোহার। যারা আপনারা এসছেন বা আজকে দেখেছেন খবর কাগজে, এই সময় পত্রিকাতে খবর বেরিয়েছে, সেই খবরটা হচ্ছে এক লাইন ছোট করে মেনশন করেছে, এই মিটিংটা নাকি আদিবাসী বিজেপির মোর্চা থেকে করা হচ্ছে। আপনারা আজকে যারা এসছেন, আপনারা দেখতে পেয়েছেন যে এখানে শালগিরার মাধ্যম দিয়ে যে আদিবাসী মানুষগুলো এখানে জমায়েত একাট্টা হয়েছে, এই জমায়েত কিন্তু কোনো পলিটিক্যালের রং নয়, কোনো পলিটিক্যালের রং নয়। আপনাদের এখানে আপনারা ভালো করেই বুঝতে পেরেছেন। অতএব যে খবর কাগজে বেরিয়েছে তার এগেনস্টে আমরা আজকে চিঠিও করব, রাত্রে মেল করে পাঠাবো এই খবরটা যাতে সংশোধন করা হয়, এবং যারা খবরটা পড়েছেন তাতে যেন বিভ্রান্তি আপনারা না হন, আমাদের সমর্থকরা। সেই কারণে আমি একবার মঞ্চে গিয়ে বললাম, জোহার। ᱠᱚ ᱚᱛ ᱦᱟᱥᱟ ᱠᱚ ᱨᱮᱡ ᱦᱚᱪᱚᱜ ᱠᱟᱱᱟ, ᱨᱚᱲ ᱠᱚ ᱵᱟᱹᱜᱤ ᱦᱚᱪᱚᱭᱮᱫ ᱠᱚᱣᱟ᱾ ᱟᱨ ᱟᱭᱢᱟ ᱞᱮᱠᱟᱱ ᱚᱡᱩᱦᱟᱛ ᱡᱟᱦᱟᱸ ᱠᱚ ᱢᱮᱛᱟᱜᱼᱟ ᱱᱟᱝᱥᱟ ᱩᱫᱩᱜ ᱠᱟᱛᱮ ᱟᱛᱳ ᱚᱲᱟᱜ ᱠᱷᱚᱱ ᱠᱚ ᱞᱟᱜᱟᱭᱮᱫ ᱠᱚᱣᱟ᱾ ᱢᱤᱫ ᱫᱷᱟᱣ ᱞᱮᱠᱚ ᱠᱷᱟᱱ ᱚᱱᱟ ᱡᱟᱭᱜᱟ ᱫᱚ খর্ব করলে আমরাও চুপ করে বসে থাকবো না। আমরা রাস্তায় নেমে কিভাবে আন্দোলন সংগঠিত করতে হয় সেটা খুব ভালোভাবে জানি। আমরা বারবার আপনাদেরকে সচেতন করছি। পলাশডিহা গ্রামে এখনো পর্যন্ত এদের লিগেলাইজ করা হয়নি, আইনানুসারে এদের জমির কাগজ নেই। এটা কি করা যায় না? এটা করতে কত সময় লাগে? আমরা চাইছি এই সমস্ত বিষয়গুলোর দিকে আপনারা যথেষ্ট সচেতন হবেন। আমার অত্যন্ত দুঃখের, অত্যন্ত ক্ষোভের, অনেক আছে বিষয় বলার, কিন্তু সময় খুব সংক্ষিপ্ত। এখানে আমি দেখি যে আমরা নিজের মাতৃভাষায় লেখাপড়া করার সুযোগ পাই না, এটা কি ধরনের? আর কেন্দ্র সরকার রাইট টু এডুকেশন অ্যাক্ট করেছেন, আমি এটাকে মনে করি সোনার পাথরবাটি। আমি যদি নিজের মাতৃভাষায় পড়ার সুযোগ না পেয়ে থাকি, তাহলে রাইট টু এডুকেশনটা কি করব? খাবো না মাথায় মাখবো? এটা আমার মাথায় আসে না। তাই আমি বারবার বলছি যে আমাদের সাঁওতালি ভাষায় পঠন পাঠনের ব্যবস্থা করতে হবে। দুর্গাপুরের মতো জায়গায়, দুর্গাপুরের মতো জায়গা যেখানে অনেক ইনস্টিটিউশন আছে, এখানে অনেক শিক্ষা প্রতিষ্ঠান আছে, এখানে কি একটি সেন্ট্রাল হোস্টেল করা যায় না, যেখানে আদিবাসী ছেলেমেয়েরা নিখরচায় সরকারি উদ্যোগে থেকে প্রশিক্ষণ নিতে পারবে, শিক্ষার সুযোগ নিতে পারবে? এটা করতে কি খুব সময় লাগে? যারা রাজনৈতিক দলে আছেন তাদের কাছে আমার প্রশ্ন। যে শুধু নেব, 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 এটা করা আর যাবে না। তার কারণ আদিবাসী মানুষও ভোট দেয়, তার 16 আনা কিন্তু সেও বুঝে নেবে। তার কারণ মুয়াজ্জেম ভাতা যদি পায়, আমার মাঝি বাবাদেরও কিন্তু ভাতা অবিলম্বে চালু করতে হবে। না হলে আমরা নবান্ন ঘেরাও অভিযানে ডাক দেবো। ᱟᱯᱮ ᱪᱮᱫ ᱯᱮ ᱞᱟᱹᱭᱫᱟ? ᱪᱟᱞᱟᱜ ᱟᱯᱮ ᱢᱟᱹᱡᱷᱤ ᱵᱟᱵᱟ ᱛᱟᱠᱚ? আমরা নবান্ন ঘেরাও অভিযানে ডাক দেবো। আমরা